ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ނަޖްމާ އަނެއްކާވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މަޢާފަށްވުރެ މިދިޔަ ހަފްތާގަ ނިންމާލީ އެސްކުއާ ގޯޑަނާ އެލީނާ ވާހަކަފުޅު ދައްކަވަން ތިއްބަވަނިކޮށް، އެލީނާ ސާ ލައިނަލްއަށް ސިޓީފުޅެއް ފޮނުވުމަށް އެސްކުއާ އަރިހުގަ ދަންނެވި ހިސާބުން އެހެން ނޫންތޯ؟ މިރޭ ހިސާބުން ކުރިޔަށް ގެންދާނަން. އެލީނާ ސިޓީ ބައްޕާފުޅަށް ދިއްކޮށްލައްވައިފި. އެ ސިޓީގަ ހިއްޕެވުމުގަ އެސްކުއާގެ އިނގިލިތައް ދަރިކަނބަލުންގެ އަތްޕުޅުގަ ޖެހުނުއިރު ހީވީ އަނދައަނދާ އޮތް އަލިފާންގަނޑެއްގަ އޭނާއަށް އަތްޕުޅު ލެއްވުނު ހެންނެ. އެސްކުއާ އެލީނާގެ އަތްޕުޅުން އެ ސިޓީ އަތުލެއްވި ތަނާ އެލީނާ އޭނާގެ ފައިކައިރިއަށް ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންފިއެ. ވާން އޮތް އެންމެ ދެރަގޮތްވެ ނިމުނީއެ. އެލީނާގެ މި ކުއްލި ހާލުކޮޅާ ގުޅިގެން އެސްކުއާ އެލީނާ ލިޔުއްވި ސިޓީވެސް ޕޯސްޓް ކުރައްވަން ހަނދުމަފުޅެއް ނުވިއެ. ވީމާ އެ ސިޓީ އޮތްގޮތަށް އޮތީއެ. ނަމަވެސް، ދެ ދުވަހެއް ފަހުން ސިސްޓަ މޭރީ ކޮންމެވެސް އެއްޗެއް ހޯދަން އުޅެނިކޮށް އޭނާގެ ލޮލުގަ އަޅައިގަތެ. އަދި ހަމަ އެވަގުތު އެއީ ކޮންމެހެން ފޮނުވަންވެފައިވާ އެއްޗެއްކަމުގަ ހީކޮށް ޕޯސްޓް ކޮށްފިއެ. އެސްކުއާ ގޯޑަން ފިކުރު ބޮޑުވެގެން ގޮސް މިހާރު ހުންނަވަނީ ހަމައަށް ނެއްޓޭ ދަރަޖާގައެ. ފުރަތަމަ އޭނާ ހާސްވެލެއްވީ އޭނާގެ އަނބިކަނބަލުންގެ ބަލީގެ ކަންތަކުންނެ. ދެން އެލީނާގެ ތުއްޕުޅު ދެބޭފުޅުންނެ. އަދި ދެން އޭގެ ފަހުން، އެންމެ ފަހުން އޭނާގެ ހިތާމަވެރި ބަދުނަސީބު ދަރިކަނބަލުން ވެސް މި ހުމުގަ ހައްޔަރުވެވަޑައިގަތީއެ. އޭނާ ދުނިޔޭގަ ހުންނެވިއެ. އަދި ދުނިޔޭގަ އުޅޭ މީހުން ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްވެސް ކުރައްވަން އޭނާއަށް ޖެހިވަޑައިގަތެ. ނަމަވެސް މަޖުބޫރުވެ ހުންނަވައިގެންނެ. ގިނަ ފަހަރު ސިސްޓަ މޭރީގެ އޯގާތެރި އެހީއާ އެކުގައެ. އޯގާތެރިކަމަކީ ކޮން އެއްޗެއްކަން، ގުރުބާނުގެ މާނަޔަކީ ކޮބައިކަން ސިސްޓަ މޭރީ ހާމަކޮށްދިނީ މިދަނޑިވަޅުގައެ. އޭނާގެ ޚިދްމަތުގަ ރެޔާ ދުވާލު ނިންޖަކީ ކޮންފަދަ އަރާމެއްކަން ހަނދާން ނެތި ހުރެ އެސްކުއާގެ ދަރިކަނބަލުން އެލީނާއަށް ނާސް ކުރީ މި ނުރައްކާތެރި ދުވަސްކޮޅުގައެ. އޭނާ ދިރިހުރީ މުޅިން ނިދިން މަޙްރޫމްވެގެންނޭ ބުނުން ހަމަ އެންމެ ޞައްޙައެ. ސިސްޓަ މޭރީގެ މި އަގުހުރި ޚިދްމަތުގެ ސަބަބުން ލޭޑީ ރައިޑާލް ވަރަށް ބޮޑުތަން ރަނގަޅުފުޅުވެއްޖެ. ވީމާ، ދެން ސިސްޓަ މޭރީއަށް ނިދާލާނެ ވަގުތުކޮޅެއް ލިބިއްޖެ. ސިސްޓަ މޭރީއާއެކު ޚިދްމަތުގަ އުޅުނު ނާސް ސިސްޓަ އަރިހުގަ ދެންނެވިއެ. ސިސްޓަ މޭރީ، ސިސްޓާގެ ހަކަތާގެ އެންމެ ފަހު ހިސާބަށް މިހާރު ތިޔަހަރީ ގޮސް ނިމިފަ. ސިސްޓަ އަރާމު ކުރުމަށް އަހަންނަށް ވައުދު ނުވިނަމަ، އަމިއްލަ ހާލަށް ހިސާބަކަށް ނަމަވެސް ބަލާލުމެއް ބަހައްޓަން ކަމަށް ވައުދު ނުވިނަމަ، އަހަރެން ކޮންވެންޓަށް ސިސްޓަ މިތަނުން ގެންދިއުމަށް އަންގާނަން. މިހާރު ސިސްޓަގެ މޫނު ލޯގަނޑަކުން ފެނިއްޖެނަމަ، ސިސްޓަ ވެސް ބިރުގަންނާނެ. އަހަންނަށް އަހަރެންގެ މޫނު ނުފެންނާނެ ކަމަށްޓަކާ އުފާކުރަން. ސިސްޓަ މޭރީ ޖަވާބު ދިނެ. އެއީ މީހުންތައް އެމޫނެއްގެ ރީތިކަމާ ފަރިކަން ދުށުމަށްޓަކާ އުފަލާއެކު އެއްވާ މޫނެއް. އެ މޫނުމަތިންނާ އެ ކަޅިރަވައިން ފާޅުކުރާ ތޫނުފިލިކަމުގެ ވާހަކަ ފިރިހެނުންގެ ދޫދޫމަތީގަ ވާ މޫނެއް. އެއީ ފުރިހަމަޔަށް ކުޅިފަސް އަތުލާ ނަމަވެސް ކުޅިފަސް ގެއްލިފައިވާ މޫނެއް. ވީމާ އަދު އޭނާ އެ މޫނު ކޮންމެހެން ދެކޭކަށް ބޭނުމެއް ނުވޭ. އޭނާ ބޭނުންވަނީ ކޮޓަރިއަކަށް ވަދެ އެކަނިވެލުމަށެ. އަދި އޭނާ ދެންމެ ލޭޑީ ރައިޑާލްގެ ދޫފުޅުން އެހި ހުރިހާ ވާހަކަތަކާމެދު ޚިޔާލު ކުރުމަށެ. އޭނާ ހައިރާންވޭ. އޭނާ ނޫނަސް މިބާވަތުގެ ކުށާ، މިބާވަތުގެ އަދި މި އަރާރުމުގެ ނުބައި ފާފަ ކުރާ މީހުން ދުނިޔޭގަ އުޅޭ އުފަލުގައެ. އޭނާ މިފަދަ ވޭނަކާ ހިތްދަތިކަމެއް، އޭނާއަށް މިފަދަ ސަޒާއަކާ އަޒާބެއް އުފުލަން ޖެހެންވީ ސަބަބަކާމެދު އޭނާ ހިސާބަކަށް ނަމަވެސް ހައިރާންކަމެއް އިހުސާސް ކުރޭ. ސިސްޓަ މޭރީ ކޮޓަރިއަށް ފޮނުވާލީ އަރާމު ކުރުމަށެ. ނަމަވެސް އަރާމެއް ހަމަޖެހުމެއް އޭނާއަކަށް ނުލިބުނެ. ވިވިއަން ސިސްޓަ މޭރީގެ ނަމުގަ އޭނާ ލޯބިވި ފަރާތުގެ ހަގީގީ ބައިވެރިޔާގެ ހާލު ބަލާދިނީ އޭނާއަށް ވެވުނު އެންމެ ރަނގަޅަކަށެ. ކުދިންގެ ވެސް މެއެ. އޭނާގެ ޚިދްމަތާ ޤުރުބާނީން ދުނިޔެމަތީގަ އިންސާނަކަށް މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރުމުގަ އެޅެން އޮތް ހުރިހާ ފިޔަވަޅެއް، ކުރެވޭނެ ހުރިހާ ޚިދްމަތެއް އޭނާ ވަނީ ކޮށްދީފައެ. އޭނާ ލިބިފަ ވާނަމަ ވާ ޢިލްމަކާ ހުނަރެއް މި ޚިދްމަތުގަ އޭނާ ބޭނުން ކުރިއެ. ހަމަ ކަށަވަރުން ވެސް އެ ފަރާތްތަކުގެ ފުރާނަ ސަލާމަތް ކުރުމުގަ އޭނާގެ އެހީ ނުވާނެ ކަމުގެ ޝައްކެއް އެކަކު ވެސް ނުކުރާނެ. ދެން އޮތީ އޭނާގެ ހިންމަތާ މިންނަތުން ސަލާމަތްކުޅަ ފުރާނަތަކަށް އާ ހަޔާތެއް އުއްމީދީ އުފާތަކުން ދިރުވާދިނުމެ. އުފަލާ ހިތްހަމަޖެހުން އެ ހަޔާތްތަކަށް ގެނައުމެ. އޭނާ މިކަމުގަ ވެވުނު އެންމެ މަތީ ފެންވަރެއްގަ ހިންމަތާ މިންނަތް ކުރައްވާނެ. މި މަސައްކަތް ފެށުމަށް އަޅަންވީ ފުރަތަމަ ފިޔަވަޅަކީ ލޭޑީ ރައިޑާލާ ވާހަކަކޮޅެއް ދެއްކުމެ. ސިސްޓަ މޭރީ އެރޭ ފަތިސްވީއިރު ވަނީ ވަރަށްވެސް ބޮޑަށް ވަރުބަލިވެފާކަން އޭނާގެ މޫނުން ދައްކައި. އޭނާ ބަލިކޮށް ދެއްކި ވަރުން ސިސްޓަ މޭރީ ހިތާމަޔާއެކު ބޯ ހޫރުވާލިއެ. އެދަރަޖައަށް އޭނާގެ މޫނުމަތިވަނީ ބަނަވެފައެ. ސިސްޓަ މޭރީ، ރޭގަ ހަމަ ކުޑަކޮށްވެސް ނުނިދަމު. ނިދާލެވޭ ވަރަށްވުރެ ސިސްޓަ ރޭގަ ހުރީ ވަރުބަލިވެ ހަކަތަދެރަވެފަ. އަހަރެން ނުނިދަން. ނަމަވެސް އަހަރެން އަރާމު ކުރިން. އަދި އަހަރެންގެ ވަރު އިހަށްވުރެ ރަނގަޅުކަމުގަ އަހަންނަށް އިހްސާސް ކުރެވޭ. ސިސްޓަ މޭރީގެ ރީތި މޫނުމަތީގައި ހިނިތުންވުމެއް ކުޅެލިއެ. ހީލާފާ އޭނާ ލޭޑީ ރައިޑާލަށް ޖަވާބު އެރުވިއެ. އަޅުގަނޑުވެސް ކަމަނާޔާ ވާހަކަ ދައްކާލަން އެދެން. އެއީ އަޅުގަނޑުގެ ނުވަތަ އަޅުގަނޑަށްޓަކާ ދައްކަން ގަސްތުކުރާ ވާހަކައެއް ނޫން. ލޭޑީ ރައިޑަލް، އަޅުގަނޑު ދައްކަން މިއުޅެނީ ކަމަނާއަށްޓަކާ ދައްކަން ޖެހޭ ވާހަކަކޮޅެއް. ވާހަކަ ފެށުމުގެ ކުރިން އެ މައުޟޫޢާ ބެހޭގޮތުން ތަމްހީދެއް ވަރަށް ކުރުކޮށްލާފަ. މިދަންނަވާ އެއްޗަކީ، އަޅުގަނޑުމެން ނަނުން ސިސްޓަރުން ޖިސްމާނީ މަސައްކަތާއެކު ރޫޙާނީ މަސައްކަތްތަކެއް ވެސް ކުރަން ޖެހިފައިވޭ. ބަލިވެ އުޅޭ މީހުން ފަސޭހަކޮށްދިނުމަށާ ޞިއްޙަތު ހޯދާދިނުމަށް އަޅުގަނޑުމެންނަށް ވެވުނު ވަރަކުން މަސައްކަތް ކުރަމުން ގެންދިއުން އެކަނި އަޅުގަނޑުމެން އަދާކުރާ މަސްއޫލިއްޔަތަކަށް ނުފުދޭނެ. އެފަދަ ބަލިމީހުންގެ ރޫޙަށާ ފުރާނަޔަށްވެސް ރޫޙާނީ ޝިފާ ހޯދާދިނުމަށް އަޅުގަނޑުމެންނަށް ވެވުނުހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަންވާނެ. އެއީ މި ޚިދުމަތުގައި އޮންނަ އުސޫލު. ވީމާ އަޅުގަނޑު ކަމަނާއާ ވާހަކަ ދައްކަން ބޭނުން. ކަމަނާގެ ފުރިހަމަ ޔަޤީންކަން ވަނީ އަޅުގަނޑަށް ދޫކުރައްވާފަ. ފުރިހަމަ އިތުބާރު ވަނީ އަޅުގަނޑަށް ދެއްވާފަ. ވީމަ ދެން އަޅުގަނޑު ކަމަނާއަށް އެހީވިޔަ ދެއްވާ. ކަމަނާ ވަނީ ވަރަށް ބޮޑަށް ނުތަނަވަސްވެފަ. ހިތްޕުޅު ދަތިވެ ހާސްވެފަ. އެހެންވީމަ، މިކަމާ ބެހޭގޮތުން ކަމަނާއާ ސީދާ ސީދާ އެންމެ ސުވާލެއް ހުށަހެޅިޔަ ދެއްވާ. އަދި އެ ސުވާލަށް ޖަވާބު ދެއްވުމުގަވެސް އަޅުގަނޑު ކަމަނާއަށް އެހީވިޔަ ދެއްވާ. އެއީ ކޮން ސުވާލެއް؟ އެ ސުވާލަކީ ކަމަނާގެ ހައްގުގަ ވަރަށް މުހިއްމު އަދި ކަމަނާގެ ފުރިހަމަ ސަމާލުކަން އޭގެ އެންމެ މަތީ ދަރަޖައަށް ދެއްވަން ޖެހޭ ފަދަ ބޭނުންތެރި ސުވާލެއް. ކަމަނާ ވިދާޅުވެ ބައްލަވާ. ސާ ލައިނަލް ރައިޑަލް ކަމަނާގެ ފިރިކަލުން އެނބުރި ކަމަނާގެ އަރިހަށް ވަޑައިގެންފިނަމަ، އޭނާޔަށް ކަމަނާ މާފް ދެއްވާނެތޯ؟ މިނިޓްތަކެއް ވޭތުވެ ދިޔައިރުވެސް އެތަނަށް މަރެއްގެ ހަމަހިމޭންކަން ވެރިވެފައި އޮތެ. ލޭޑީ ރައިޑާލްގެ ދޮން މޫނުފުޅު އަނދައަނދާ ހުރި އަނގުރުގަނޑެއް ފަދައިން ރަތްވެގެން ދިޔައެ. އެ ސުވާލު އައިލެއް ސީދާކަމުން އޭނާ ސިހިވަޑައިގަތެ. ނަމަވެސް ހިނދުކޮޅެއްގެ ފަހުން އެ ސުވާލަކީ އޭނާ ސާ ރައިޑާލަށް ލިޔުއްވި ސިޓީ ފޮނުއްވި ފަހުން ސިސްޓަ އެ ކުރި ސުވާލާމެދު އޭނާ ކޮންމެހެން ވިސްނަން ޖެހޭ ކަމުން އޭނާއަށްވެސް ވިސްނިވަޑައިގެންފިއެ. މިކަމާގެން ކޮންމެހެން ބާރުއަޅާތީ އަޅުގަނޑަށް މާފް ކުރައްވާ. ނަމަވެސް މިއީވެސް އަޅުގަނޑުގެ ވާޖިބެއް. ސާ ލައިނަލް މިހާރު ހަމަ ކޮންމެ އިރެއްގަ ނަމަވެސް ވަޑައިގަތުމަކަށް ހުރަހެއް ނެތް. ވީމަ، އޭނާ ވަޑައިގަތުމުގެ ކުރިން އޭނާ ދޭތެރޭ ކަމަނާ ވަކި ގޮތަކަށް ނިންމަވަން ޖެހޭ ނިންމެވުމުގަ އަޅުގަނޑު ކަމަނާއަށް އެހީވިޔަ ދެއްވާ. ވަކި ގޮތަކަށް ނުނިންމަވާ ދޭތައް ކެރިވަޑައިގަންނަވާ ހާލުކޮޅުގަ ހުންނަވަނިކޮށް، އޭނާ ކަމަނާ ދެކެވަޑައިގަތަ ނުދެއްވާ. އެއްގޮތަކީ ކަމަނާ އޭނާއަށް ހިތްޕުޅުގެ ތެދުވެރިކަމާއެކު މާފް ކުރެއްވުން. އެގޮތް ނެތްނަމަ ކަމަނާ އޭނާ ދެކެވަޑައި ނުގަންނަވާ. އަހަރެން އޭނާއަށް މާފް ކުރުމަށް އޭނާ އެދިވަޑައި ނުގެން ހުންނަވާފާނެ. އޭނާއަކީ ވަރަށްވެސް ހިތްޕުޅު ހެޔޮ، ސަކަ މިޒާޖެއްގެ، އުޖާލާކަން ތަބީއަތުގަ ހުންނަ އުފާވެރި ގޮތްތަކެއްގެ ވެރިއެއް. އެހެންނަމަވެސް، ނަފްސުގެ ފަޚުރުވެރިކަމާ ވަގާރު ހިފެހެއްޓެވުމަކީވެސް އޭނާގައި ހުންނަ ކަމެއް. ވަކި ގޮތަކަށް ބޮޑާ ބޭފުޅެއް. އޭނާ އަޅުގަނޑަށް މިފަދަ އަނިޔާ ދެއްވިކަން ގަބޫލުފުޅު ކުރެއްވޭއިރު، އޭނާ މާފަށް އެދިވަޑައިނުގެން ހުންނަވާފާނެ. އޭނާ އެނބުރި އަހަންނަށް ރުޖޫޢަވެވަޑައިގަތުމަށް އެދިވަޑައި ނުގަންނަވާފާނެ. އޭނާ ކަމަނާއަށް ރުޖޫޢަވެވަޑައިގަތުމަށް އެދިވަޑައިގަންނަވާ ކަމުގަ އަޅުގަނޑަށް ޔަގީންކަމުގެ އިޙްސާސްވޭ. ތިޔަ ދެކަނބަލުންގެ ފަސާނާގަ އޭނާގެ ވާހަކަ ކަމަނާ އެނގިވަޑައި ނުގަނޭ ނޫންތޯ؟ އޭނާގެ މައްޗަށް ކޮންފަދަ ބާރުގަދަ ޖަޒްބާތެއް ކޮން ދަރަޖައަކަށް ހިނގައިގެން ކަމަނާއާ އޭނާ ދުރުކުރެވިފައިވަނީ ކަމެއް ކަމަނާއަށް އެނގިވަޑައި ނުވަނީ ކިހިނެއްތޯ؟ އަހަރެންގެ ގައި ސިސްޓަ މޭރީ. ތިޔަ ވާހަކަ ނުދައްކާ. ކުޑަކޮށްވެސް މިކަމުގެ ތެރެއަކަށް ސިސްޓައަށް ނުވަދެވޭ. ނުވިސްނެނީ. އެހެނީ، އަހަރެން ޚިޔާލުކުރާ ގޮތުގަ ނަމަ، ކުށްތަކުގެ ތެރެއިން ތިޔަ ކުށަކީ އެއްވެސް އުޒުރެއް ނުދެއްކޭނެ ކުށެއް. ތިޔައީ މުޅިންވެސް ކުށް ޚިޔާލުފުޅެއް އަޅުގަނޑަށް ހީވޭ. ލޭޑީ ރައިޑަލް، ކަލާނގެ ކިބަފުޅުން މާފު ނުލިބޭ ދަރަޖައަކަށް އަޅެއްގެ ކުށް ބޮޑުވެފައެއް ނޯންނާނެ. ލޮބުވެތި ގާތް ކަމަނާ، ތިހެން ހިތްޕުޅު ގަދަކުރައްވަވާ ހަރުކަށިވެވަޑައި ނުގަންނަވާ. ކަމަނާގެ ފިރިކަލުން އޭނާއަށް ކުރެއްވުނު ކުށަށްޓަކާ ދެރަފުޅުވެ، އެކަމުގެ ހިތާމަ އުފުއްލެވި ދަރަޖަ ކަމަނާއަކަށް އެނގިވަޑައެއް ނުގަންނަވާ ނޫންތޯ؟ ފަހަރެއްގަވެސް އަހަރެން މިއީ ހަރުކަށި މީހެއް ކަމުގަ އަހަރެން ނުހިތަން. ކަމަނާގެ ފިރިކަލުންނަށް ކުރެއްވުނު ކުށަށް އަދި ބޭއިންސާފީއަށް އޭނާ ދެރަފުޅުވެ، ކަމަނާ އަރިހަށް ވަޑައިގަތުމުން ކަމަނާ އޭނާއަށް މާފު ނުދެއްވުން އެއީ ހަރުކަށިވެވަޑައިގަތުން. ކުށްކުރުމަކީ އިންސާނީ ކަމެއް. މާފު ދިނުމަކީ ރޫޙާނީ ކަމެއް. އެހެންނަމަވެސް، އަހަންނަށް އޭނާ ވެވަޑައިން ބޭއިންސާފީގެ މިންވަރު ނިހާޔަތް، އިންތިހާ. އަދި އޭނާ ކުށް ފުންވެފަ ބުރަ. އަދި އެހެން ނޫނަސް، އަހަރެންގެ ފިރިކަލުން އޭނާގެ ކުށަށް، އޭނާ ކުރެއްވި ފާފަޔަށް ދެރަފުޅުވެފައިވާ ކަމުގެ އެއްވެސް ނިޝާނެއް އަހަންނަކަށް ނުފެނޭ. މިވީ ހުރިހާ ދިގު އަހަރުތަކުގެ އެންމެ ފަހަރަކުވެސް، އެންމެ އަކުރެއް އަޅުއްވާފަވެސް އަހަންނަށް ފޮނުއްވާފައެއް ނެތް. އޭނަ ދެރަފުޅުވެ މާފަށް އެދިވަޑައިގެންފަ އެންމެ ސިޓީއެއްވެސް ނުފޮނުއްވަވާ. އަދި އެކަށީގެންވޭ. ކަމަނާ އަބަދުހެން ތިޔަ ވިދާޅުވާ ފަދައިން އޭނާއަކީ ލަދުވެތި ތަބީއަތެއްގެ ވެރިޔަކަށްވުމާއެކު، ތިފަދަ ސިޓީ ލިޔުއްވުމަށް އޭނާގެ ލަދުފުޅާ އޭނާގެ ނަފްސުގެ ފަޚުރު ހުރަސްއަޅަނީ ކަމުގައިވުން އެކަށީގެންވޭ. އަދި އޭނާގެ ކުށް އޭނާއަށް ވަޒަން ކުރެއްވޭއިރު، އޭނާއަށް ސިޓީ ލިޔުއްވުން ދަތިކަމަކަށްވެ، ހަމައެކަނި އެ ސަބަބާ ހެދި ސިޓީ ނުލިޔުއްވާން ހުންނަވަނީ ކަމަށްވެސް ވުން އެކަށީގެންވޭ ނޫންތޯ؟ އެއީ އަދި ކަމަނާ ދޭތެރޭ ޚިޔާލެއްނެތި ފަރުވާކުޑަކުރެއްވި ކަމަކަށް ނުވެދިޔުންވެސް އެކަށީގެންވޭ. ތިޔަހެން ވެދާނެ ކަމަށް ސިސްޓަރއަށް ހީވޭތަ؟ އާދެ. މިދެންނެވި ގޮތެއް އެއީ ވުން ވަރަށްވެސް ގާތް ގޮތްތަކެއް ކަމުގަ އަޅުގަނޑަށް ހީވޭ. އަޅުގަނޑަށް ހީވަނީ ކަމަނާގެ ފަރާތްޕުޅުން އޯގާތެރިކަމުގެ ދެތިން ބަހެއް އޭނާ ކަމަނާ އަރިހަށް ކަމަނާގެ ފައިތިލަފުޅާ ހަމަޔަށްވެސް ގެނުވަފާނެހެން. އާދެ، ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އެހެން ހީވޭ. ނަމަވެސް އެފަދަ ގޮތެއް ޚިޔާރު ކުރެއްވުމާ ނުކުރެއްވުން ވަނީ ކަމަނާގެ އަތްޕުޅު މަތީގަ. ވިސްނާލަމާތޯ. މިހާރު ކަމަނާ ފޮނުއްވި ސިޓީ އޭނާގެ އަތްޕުޅަށް އަރައިފި ކަމަށް ޚިޔާލު ކޮށްލަމާތޯ. ދެން ވާނެ ގޮތަކީ އޭނާގެ ލޮބުވެތި ދަރިކަލުންގެ މައްޗަށް އޭނާގެ ހިތްޕުޅުގައިވާ ލޯބި އުތުރިގަންނާނީ. އަދި އެ ލޯބީގެ ބާރުގަ އަދިވެސް އޭނާ ކުރެއްވުނު ދެރަ އަމަލާ ކުށުގެ މައްޗަށް ހިތްޕުޅު ދަތިފުޅުވެ، އޭނާ ކަމަނާ އަރިހަށް ވަޑައިގަންނަވާނީ. އެހެން ނޫންތޯ؟ ދެން ވާނީ ކިހިނެއްތޯ؟ އެއްގޮތަކަށް ވެސް އަހަންނަކަށް ނޭނގެ. ތިޔަ ސުވާލަކީ ޚުދު އަހަރެންގެ ހިތަށް ވެސް ޖަވާބު ނުދެވިފައިވާ ސުވާލެއް. އެހެންނަމަވެސް ބުނަންތަ؟ ތިޔައީ ފެށުނީއްސުރެ އަހަރެން ކުރިމަތީގަ ފަނޑުވުމެއް ނެތި ހަރުލާ ހުރި ސުވާލެއް ވެސްމެ. އެކަމަކު، ތިޔަ ސުވާލަށް ޖަވާބު ދޭންވީ ގޮތެއް އަހަންނަކަށް ނޭނގެ. ތިޔަ ސުވާލުގެ ޖަވާބުގަ އަހަރެންގެ ހިތް، އަހަރެންގެ ޒަމީރު، އަދި އަހަރެންގެ ސިކުނޑި، މިއިން އެއްވެސް ފަރާތެއް ޖަވާބެއް ނުދިން. ކަމަނާގެ ޒަމީރު ބުނަނީ ކީކޭތޯ؟ އަހަރެންގެ ޒަމީރު ބުނަނީ، އަހަރެންގެ ފިރިކަލުން އަހަންނާ ދޭތެރޭ ކަންތައް ކުރެއްވި ގޮތުން، އޭނާ ކުށްވެރިވެފައިވާ ދަރަޖައަކީ އަހަރެންގެ ފަރާތުން އޭނާއަކަށް އެއްވެސް ހަމްދަރްދީއެއް، މާފެއް، ރަހުމެއް ލިބުން އެއީ އޭނާއަށް އެއްވެސް މާނައަކަށް ހައްގުވާ ކަމެއް ނޫން ކަމުގަ. އޭނާ ކުޑަވެސް ހައްގެއް ނެތްކަމުގަ. ކަމަނާގެ ވިސްނުންފުޅު، ކަމަނާގެ ސިކުނޑި ބުނަނީ ކީކޭތޯ؟ އަހަރެންގެ ސިކުނޑި ބުނަނީ، އޭނާ އަހަރެން ދޫކޮށްލައްވާފަ ވަޑައިގަތީ އެކަމުގެ އެއްވެސް ސަބަބެއް އުޒުރެއް ނެތިއޭ. އެހެންވީމަ، އޭނާ އެނބުރި ވަޑައިގަތަސް، އޭނާ އަހަންނަށް ރުޖޫޢަވިޔަ ނުދިނުމަކީ އަހަންނަށް ކުރެވޭނެ ކަމެއް. ވިސްނުން ބުނަނީ، އޭނާ އަހަރެންގެ އެއްވެސް ކުށަކާ ނުލާ، ސަބަބަކާ ނުލާ ދޫކޮށްލައްވާފަ ވަޑައިގަތީމަ، އޭގެ ނަތީޖާ އޭނައަށް ލިބުނަ ދޭށޭ. ދެން ކަމަނާގެ ހިތްޕުޅު، ކަމަނާގެ ހިތްޕުޅު ބުނަނީ ކީކޭތޯ؟ އަހަރެންގެ ހިތް. އާ، އެ ވަރަށްވެސް މަޝްވަރާ ދިނުމަށް ބަލިކަށި މުސްތަޝާރެއް. އަހަރެންގެ ހިތް ބުނަނީ އޭނައަށް މާފް ކުރާށޭ. އަދި ލޯތްބާ ލޯބި ކުރުމާ ކަރުނައިގެ ތެރެއިން އޭނާ ކަލެއަށް އަނބުރާ ގެންނާށޭ. ތިހެންވިއްޔާ ކަމަނާގެ ހިތްޕުޅު ދަންނަވާ ބަސް އައްސަވާ. މިފަހަރު ކަމަނާގެ ޒަމީރާ ކަމަނާގެ ސިކުނޑިފުޅަށްވުރެ ބޮޑަށް ތެދު ދަންނަވާނީ ކަމަނާގެ ހިތްޕުޅު. އެހެންވީމަ، ކަމަނާގެ ހިތްޕުޅުގެ ބަސް އައްސަވާ. ސިސްޓަ މޭރީ، ސިސްޓަ އަހަރެންގެ މަޤާމުގަ ހުރިނަމަ، ފަހަރެއްގަ ކަން ދިމާވާ ގޮތަކުން މިހާރު އަހަރެން މިހިރަ މަޤާމުގަ ސިސްޓަ ހުރިނަމަ، އޭނައަށް މާފް ކުރެވުނީސްތަ؟ ސިސްޓައަށް އޭނައަށް މާފްކޮށް، އޭނަ ރުޖޫޢަ ކުރެވުނީސްތަ؟ އަޅުގަނޑަށްތޯ؟ އަޅުގަނޑަށް ކުރެވޭނެ. ލޮބުވެތި ގާތްކަމަނާ، ކަލާނގެ ދެނެވޮޑިގަންނަވާނެ. އާދެ، އަޅުގަނޑަށް އޭނަ ރުޖޫޢަ ކުރެވޭނެ. އަޅުގަނޑު، ކަމަނާގެ ފިރިކަލުން ކުރެއްވި ކުށާ ނާއިންސާފީއަށްވުރެ މާބޮޑު ދެރަޔަކާ ނާއިންސާފީއެއް އަޅުގަނޑަށް ރައްދު ކޮށްފައިވާ ފަރާތަކަށް އަޅުގަނޑު މާފް ކޮށްފިން. ނިކަން ވިސްނަވާ ބައްލަވާ، ލޭޑީ ރައިޑާލް. ކަމަނާ، ކަމަނާގެ ނަފްސު ފިޔަވާ އެހެން ފަރާތްތަކަށްވެސް ޚިޔާލު ކުރައްވަން އެބަ ޖެހިވަޑައިނެ. ދުނިޔޭގަ ކަމަނާޔާ ކަމަނާގެ ބައްޕަ އެސްކުއާ ގިނިކަންޏާ ވާނަމަ، ކަމަނާގެ ނަފްސަށް އެކަނި ވިސްނަވާލައްވައި، ކަމަނާގެ ހިތްޕުޅަށް އުފާ ދޭހާ ގޮތްތައް ޚިޔާރު ކުރެވިއްޖައިސް. ނަމަވެސް މިހާރު ހަގީގަތަކީ ކަމަނާ ގިނިކަންޏާ ނުވާކަން. ކަމަނާގެ ބޭފުޅުން ވެސްމެ. ކަމަނާ ކުރިފުޅުމަތީގަ މި މޭރުމުން މިހާ ސާފުސާފުކޮށް މި މައުޟޫޢަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ކަމަނާ އަޅުގަނޑަށް ދެއްވިކަން އެއީ، ލޭޑީ ރައިޑާލް، ކަމަނާގެ މާތްކަން، ރަނގަޅުކަން، އައްސަވާކަން އެއީވެސް އެހާ ހެޔޮފުޅު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިކަމާ މެދު ވިސްނާ ހުރިހާ އެއްޗެއް، އަޅުގަނޑުގެ ސިކުނޑީގަ ވާ ހުރިހާ ޚިޔާލުތައް ކަމަނާގެ އަރިހުގަ ދަންނަވާލާނަން. އެންމެ ރަނގަޅުތޯ؟ ކަމަނާ ކޯފާ އިސްނުވާނެތޯ؟ ކިހިނެއް؟ އަހަންނަށް ސިސްޓަ މޭރީ ދެކެ ރުޅިއާދެވޭނީ ކިހިނެއްތަ؟ އަހަރެންގެ މުޅި ހަޔާތުގަ ލިބުނު އެންމެ ގާތް، އެންމެ އިޚްލާޞްތެރި، އަދި އެންމެ ބޮޑު ރަޙްމަތްތެރިޔަކީ ވެސް ތީ. ސިސްޓަ، ސިސްޓަ ބުނަން ބޭނުން ކޮންމެ ވާހަކައެއް ނަމަވެސް، އެންމެ ރަނގަޅު ބުނޭ. އެންމެ ރަނގަޅު. މިހާރު ކަމަނާގެ ކުރިފުޅުމަތީގަ ވަނީ ދެގޮތެއް ކަމުގަ އަޅުގަނޑަށް ފެނޭ. އަދި މި ދެގޮތުންކުރެ ކޮންމެސް އެއްގޮތެއް ޚިޔާރު ކުރެއްވުން ވަނީ މުޅިންވެސް ކަމަނާގެ އިޚްތިޔާރުގަ. އެއްގޮތަކީ މީގެ ހާދިސާގަ ކަމަނާ ނުވެ ނުދާނެ ގޮތްތަކާ އަދި ހިތްޕުޅަށް އަރާފައިބާ ކޯފާގެ ޝުޢޫރުތަކަށާ ބަދަލު ހިފުމުގެ އެދުންފުޅަށް ކަމަނާ ތަންދެއްވާ އެ މަގު ޚިޔާރު ކުރައްވަންވީ. އެއީ އިސްވަން ހައްގު ކޯފާވެސްމެ. އަދި މި ކޯފާގަ ހުންނަވައިގެން އޭނާޔަށް މާފް ދެއްވުމަށް އިންކާރު ކުރައްވަންވީ. ކަމަނާގެ ބޭފުޅުން ބޮޑުވަމުން ވަޑައިންނަވާނީ ބައްޕައެއްގެ ހިޔާވަހިކަމުން މަޙުރޫމްވެ ތިއްބަވައިގެން. މިހާރުވެސް އެކުދިން ބޮޑުވަމުން އަންނަނީ ތިބުނާ ގޮތަށް. އާދެ. އަދި އެކަމަކު އެއީ ވަރަށް ތުއްޕުޅު ބޭފުޅުން. ނަމަވެސް އެބޭފުޅުން ބޮޑުފުޅުވަމުން ވަޑައިން ވަރަކުން އެބޭފުޅުން މިހާރަށްވުރެ ބޮޑަށް ބައްޕައެއްގެ އެހީއާ ބައްޕައެއްގެ ހިމާޔަތަށް އެދިވަޑައިންނަވާނެ. ކަމަނާގެ ފިރިހެން ދަރިކަލުން ކިޔަވާ ވިދާޅުވަން ވާނީ އިނގިރޭސި ބަހުން ލިއްބައިދޭ ތައުލީމެއް. އިނގިރޭސި ތައުލީމަށްޓަކާ ކަމަނާ އިންގްލަންޑަށް ވަޑައި ނުގަންނަވާ ހަމައެކަނި ދަރިކަލުން ފޮނުއްވުމުން އެ ދަރިކަލުންނާ ވަކިވެވަޑައިގެން އުޅުއްވަން ޖެހިވަޑައިންނަވާނެ ދިގު މުއްދަތަށް ކަމަނާ ނިކަން ވިސްނަވާލަބައްލަވާ. ދެން ހަމަ އެނޭވާގަ ކަމަނާގެ ދަރިކަލުން ގޮވައިން ކަމަނާ އިންގްލަންޑަށް ކަމަނާގެ ފިރިކަލުންނާ ވަކިން ވަޑައިން އުޅުއްވާނެ މަންޒަރު ހިތްޕުޅަށް ގެންނަވަބައްލަވާ. އެދިވަޑައިނުގަންނަވާނެ އަދި ހިތްޕުޅަށް އުނދަގޫކުރާނެ ކިތައް މައްސަލަތަކާ ކިތައް ކަންތަކާ ކަމަނާ ކުރިމަތިލައްވަން ޖެހިވަޑައިންނަވާނެތޯ؟ ވޭތުވެދިޔަ ހާދިސާގެ ވާހަކަތައް އަލުންބަލުން މުލުން ލުއްސައިގެން ވިއްސި ވިހާލިވެގެން ކަމަނާގެ ކުރިފުޅުމައްޗަށް އަންނާނެ. އެ ކަންތައްތަކާ ކަމަނާ ކުރިމަތިލައްވަން ޖެހޭނެ. އަދި ފަސޭހަވެ ލަކުނަށްވެފަ ހުންނާނެ ކުރީގެ ޒަޚަމްތައް އަލުން ނޮޅި ލޭއޮހޮރޭ ހިސާބަށް ވެސް ދާނެ. އޭރުން އަލުން އިހުސާސް ކުރެއްވޭނެ ވޭނާ ތަދު އަދި ކަމަނާ އޭނާއަށް މާފް ކުރެއްވުނު ނަމައޭ ހީފުޅުވާނެ ހިތާމަވެރި ނަމަވުންތައް މާފް ކުރެއްވުމުގެ ފުރުސަތު ލިބިވަޑައިގެން ހިނދު، އެފަދަ ދީލަތި މާފެއް އޭނާއަށް ނުދެއްވުނު ކަމާމެދު އަލުން ކުރައްވާނެ ކަމެއް ނެތް ހިތާމަތަކާމެދު ނިކަން ފިކުރުކޮށްލަވަ ބައްލަވާ. ކަމަނާގެ ޒަމީރު ވަރަށްވެސް ހިއްސާސްވެފަ އަސަރު ބަލައިގަތުމަށް އަވަސް ޒަމީރެއް. ނަމަވެސް ކަންމިހެން ހުރިކަމުގަ ވިޔަސް މިކަމުގެ މައްޗަށް އަދި އެހެން ނަޒަރެއްވެސް ހިންގާލެވެން އެބައޮތް. މިސާލަކަށް ދަންނަވަން، ކަމަނާގެ ފިރިކަލުންނަށް މާފް ދެއްވުމަށް ކަމަނާ އިންކާރު ކުރައްވާ، އަމިއްލަފުޅު ހައްގު ދޫ ނުކުރައްވާ ހިފަހައްޓަވާލައްވާނީ. އެކަމަކު ކަމަނާ މިގޮތަށް އަމަލު ކުރެއްވުމުގެ ނަތީޖާއިން ސާ ލައިނަލްއަށް ކުރާ އަސަރަކުން، ކުރިން އޭނާއަށް ހެއްދެވުނު ގޯހަށްވުރެ އެތައް ދަރަޖައެއް ބޮޑު ގޯހެއް އޭނާއަށް ހެއްދެވުން އެއީވެސް ވުން އެކަށީގެންވާ ކަމެއް ކަމުގަ ކަމަނާ ޚިޔާލު ކުރައްވާފައިވޭތޯ؟ ނުކުރަން. ފަހަރެއްގަވެސް ތިޔަ ޚިޔާލެއް ނުކުރަން. ވީމަ، އެއީވެސް ފަހަރެއްގަ ލާބައެއް އޭގަ އަގެއް އޮތް ޚިޔާލެއް ކަމަކަށް ނުވޭތޯ؟ އޭނާ ކުރެއްވުނު ދެރަ ކަންތަކުން އޭނާ ދެރަފުޅުވެ، ކަމަނާގެ އަރިހުން މާފަށް އެދިވަޑައިގަތުމަށާ އަދި ކުރެއްވުނު ކުށަށް ތައުބާވެވަޑައިން، މުޅިން އިޞްލާޙްވެވަޑައިގަތުމުގެ ރަނގަޅު މަޤްޞަދުގަ އަމިއްލަފުޅަށް ހިތްޕުޅު ދަތިވެ ހުންނަވައިން، ކަމަނާ އަރިހަށް ވަޑައިގަތީމަވެސް، ކަމަނާ އޭނައަށް އިންކާރު ކުރައްވާ، އޭނާ މާފް ނުދެއްވަން ނިންމަވާއިރު، ދެން އޭނާ މިކަމުގެ އަސަރުގަ މާ ނުބައި ގޯހެއް ހެއްދެވުން އެއީވެސް ވުން އެކަށީގެންވާ ކަމެއް ކަމުގަ ކަމަނާ ވިސްނަވަމުތޯ؟ އަދި އޭނައަށް މަރެއްފަދަ ގެއްލުމެއް މިކަމުގެ ސަބަބުން ލިބިވަޑައިގެންފިނަމަ، ކަމަނާ ޚުދު ކަމަނާގެ ނަފްސަށް ދުވަހަކުވެސް މާފް ކުރައްވާނެތޯ؟ ނުކުރާނަން. ތިޔަފަދަ ގޮތެއް ދިމާވެއްޖެނަމަ، އަހަންނަށް އަމިއްލަ ނަފްސަށް ފަހަރެއްގަވެސް މާފެއް ނުދެވޭނެ. ތިހެންވެގެން ދަންނަވަމޭ. ކަމަނާ އޭނާއަށް މާފް ދެއްވުމަށް އިންކާރު ކުރެއްވުމުން ވާނެ ރަނގަޅެއް ލިބޭ މަންފާއެއް އެއްގޮތަކަސް ނެތް. ކަމަނާ ލިބިވަޑައިގެން ދެރައެއްގެ ބަދަލު ހިއްޕެވުން ފުރިހަމަ ކުރެއްވުން މެނުވީ، ދެން އެހެން އެއްވެސް ކަމެއް ކަމަނާއަކަށް ހާސިލެއް ނުވޭ. ދެން މީގެ އިތުރަށް މިކަމުން ކަމަނާ އަމިއްލަ ނަފްސަށް، އަމިއްލަ ބޭފުޅުންނަށް އަދި ކަމަނާގެ ފިރިކަލުންނަށް އަދަބެއް ދެއްވަނީ. މީ އެއްގޮތް. މިއާ ޚިލާފު ގޮތަކަށް މިކަންތައް ނިންމެވުމާ ބެހޭގޮތުން ވިސްނާލަމާތޯ؟ ކަމަނާގެ ފިރިކަލުންނަށް ކަމަނާ މާފް ދެއްވުމުގަ ކަމަނާއަށް ހުރިހާ އަމިއްލަފުޅު އުސޫލުތައް ޤުރުބާން ކުރައްވާ، އިންސާނުންނަށް ކުރެވުނު ނާދިރު ކަމެއް ކަމުގަ ހިމެނޭ ފަދަ މިންނަތެއް ކުރައްވާ، އޭނައަށް އޮތް އެންމެ ރީތި ގޮތުގަ މާފް ކުރައްވަނީ. އެވަގުތު ސާ ލައިނަލް ކަމަނާ އަރިހަށް މާފަށް އެދިވަޑައިގަތުމަށް ވަޑައިގަތްއިރު، ހިތްޕުޅުގަ ރާއްވަވާފައިވާ ހުރިހާ ރަނގަޅު މާތް މުޙައްރަމްތަކުގަ އޭނާ މުސްތަޤްބަލް ރޭއްވެވުމަށް ލިބިވަޑައިގަންނަވާނީ ފުރިހަމަ ޔަގީންކަމަކާ އުއްމީދެއް. އެވަގުތު އޭނާގެ ހިތްޕުޅު ކަމަނާ ވެވަޑައިގެންނެވި ޤުރުބާނީއަށްޓަކާ ޝުކުރުވެރިވެގެން ގޮސް އުތުރިގަންނާނެ. އެފަދަ މަޢާފެއް އިންސާނަކަށް ދެވޭނީ ކޮންފަދަ ޤުރުބާނީއެއް އުފުލައިގެންކަން އޭނާއަށް އޭގެ ފުން މާނާގަ ވަޒަން ކުރެވޭނެ. އެހެންވީމަ އޭގެ ބަދަލު އޭނާއަށް ވެވަޑައިގެން އެންމެ އަވަސް ފުރުސަތުގަ ކަމަނާއަށް ހަދިޔާ ކުރެއްވުމުގަ އޭނަ ހުންނަވާނީ ހިތްޕުޅާ ނަފްސުން ކަމަނާ ޤުރުބާން ވަޑައިގަންނަވާ ފަދަ ހާލުކޮޅެއްގަ. ކަމަނާގެ ހިތްޕުޅަށް އޭނާ ކުރެއްވި އަނިޔާއާ ލޯފުޅުން އޮހިގެން ދިޔަ ކަރުނަތަކަށްޓަކާ އޭނާގެ މުޅި ހަޔާތު، މުޅި އުމުރު، އަދި މުޅި ނަފްސު އޭނާ ހުންނަވާނީ ޤުރުބާން ކުރެއްވުމުގަ. ލޭޑީ ރައިޑަލް، ލޭޑީ ރައިޑަލްގެ އަރިހުން އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަޅުގަނޑުގެ ނަފްސުގައިވާ ހުރިހާ ބާރަކާއެކު އާދެ، އަޅުގަނޑުގެ ނަފްސު މިކަމަށްޓަކާ ވަނީ ވަރަށްވެސް ވަރުގަދަވެފަ. އަޅުގަނޑު މިކަން އިހުސާސް ކުރާ އެންމެ ފުންމިނާއެކު ކަމަނާއަށް އާދޭސް ދަންނަވާ އިލްތިމާސް ކުރަން. ކަމަނާގެ ހުރިހާ އުފާފުޅުތަކެއް އަދި ކަމަނާއާ ބެހޭ އެންމެ ގާތް ފަރާތްތަކުގެ އުފާތައް ހިމެނިފައިވަނީ މުޅިންވެސް ކަމަނާ ދެއްވަންވީ މަޢާފެއްގެ މައްޗަށް. ކަމަނާއަށް މީހަކު ހައްގަކާ ނުލާ ކޮށްފައިވާ ނޭދެވޭ ދެރަ އަމަލަކަށް ކަމަނާ މާފް ދެއްވުމުގަ. އެހެނީ، އޭނަ މާފަށް އެދިވަޑައިގެންފި ނަމަ. އޭނަ އެދިވަޑައިގަންނަވާނެކަން ޔަގީން. އެކަމަކު ސިސްޓަރ، ސިސްޓަރ މިކަމުގަ އޭނާގެ މަތިން މުޅިން ތި ހުންނަނީ ހަނދާން ނައްތާލައިގެން. ކާކުގެ މަތިންތޯ؟ ވިވިއަން، ކައުންޓެސް އޮފް ލިންގެ މަތިން. އަހަންނާ އަދި އަހަރެންގެ ކުދިން، އަހަރެންގެ ފިރިކަލުން އެފަރާތަށްޓަކާ އެއްލާލެއްވި ޖިންސް ލަތީފް. އަހަރެންގެ މަޤާމުގަ މިވަގުތު އަހަރެންގެ ފިރިކަލުންގެ އަރިހުގަ ހުރި އަންހެން މީހާ. ސިސްޓަރ އޭނާގެ މަތިން މުޅިން ހަނދާން ނެތުނީ. ހީވާ ގޮތުގަ. ހީވާ ގޮތުގަ މި ހުރިހާ ކަންތައްތަކެއް ހިފަހައްޓާލުމުގެ މުގޫ ވަނީ، ތަޅުދަނޑި ވަނީ މިބުނާ ފަރާތް، މި ލޭޑީ ލިންގެ އަތުގަ. މި މައްސަލާގަ އެންމެ ބޮޑަށް ސަމާލުކަން ފޯރުވަންވީ ފަރާތަކީ އެއީ. އޭނާގެ ފިރިކަލުން މުސްކުޅި ލޯޑް ލިން އަވަހާރަވި ވާހަކަ މިހާރު އަހަރެން ބުނެދީފިންތަ؟ އަދި އޭނަ ވަނީ މިނިވަންވެސް ވެފާ ކަމުގަ އަހަރެން ބުނިންތަ؟ އާ، އޭނާ ވަނީ މިނިވަންވެފަ. އެހެންވީމަ، ސާ ލައިނަލް އަހަރެންގެ ކިބައިން މިނިވަންކަން ލިބިވަޑައިގަތުމުން އޭނާއާ ކައިވެނި ކުރެއްވުމާ ދޭތެރޭގަ އަހަރެން އެންމެ ހިނދުކޮޅަކަށް ވެސް ޝައްކެއް ނުކުރަން. ޔަގީން. މިހާ ހިސާބުން ތިބޭފުޅުންނާ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ވާހަކަޔާއެކު ބައްދަލުވެލުމަށް އުއްމީދު ކުރަމުން. އައްސަލާމު ޢަލައިކުމް.